ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. సతీ, ఎవరిని పూజిస్తున్నావు? ఆ బూడిద పూసుకునే భిక్షువునా? నాన్నా, మీకు ఆయనల్లో కేవలం బూడిద, పాములు మాత్రమే కనిపిస్తున్నాయి. కాని నాకు ఆయనలో అనంతమైన సత్యం కనిపిస్తోంది. సతీ, నేను ఆ బూడిద పూసుకునేవాడితో వివాహం ఒప్పుకోను. నాన్న, నేను అతనినే వివాహం చేసుకొంటాను. అతనే నా భర్త. నేను అతనితోనే జీవిస్తాను. ఇక్కడ నుండి వెళ్ళిపో, ఇంకా తిరిగి రాకు. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. దేవి, నువ్వు చక్రవర్తి కుమార్తెవి. పట్టుపరుపులు, బంగారు భవనాలలో ఉండాల్సిన దానివి. నాతో ఈ కఠినమైన రాళ్లలో, ఈ మంచు కొండలలో ఉండలేవు. స్వామి, మీ పాదాలు ఎక్కడ ఉంటాయో అదే నాకు కైలాసం. మీరు లేని ఆ బంగారు మేడలు నాకు శ్మశానంతో సమానం. మీ గుండెల్లో స్థానం దొరికాక ఈ మంచు, ఈ చలి నన్నేం చేయగలవు ప్రాణనాథ? సతీ, ఇక నుండి నువ్వు నా అర్ధంగీవి. రేపు జరగబోయే యజ్ఞానికి అందరికీ ఆహ్వానం పంపు, ఆ శివుడికి తప్ప. అవును మహారాజా. ఓం అగ్నిమిలే పురోహితం యస్య దేవం వృత్తబీజం. పిలవని పేరంటానికి ఎందుకు వచ్చావు? నీ భర్త దేవుడు కాదు, ఒక అమంగళ స్వరూపుడు. ఈ పవిత్ర యజ్ఞంలో ఆ శివుడికి హవిస్సు తీసుకునే అర్హత లేదు. ఆపండి నాన్నా. శివుడు లేని యజ్ఞం ప్రాణం లేని శరీరం వంటిది. మీరు అవమానించింది నా భర్తను మాత్రమే కాదు, సాక్షాత్తు ఆ పరమేశ్వరుడిని. తండ్రి అని పిలవడానికి కూడా అసహ్యంగా ఉంది. మీ రక్తం నుండి పుట్టిన ఈ శరీరం నాకు ఇక్కవద్దు. ఈ క్షణమే ఈ యోగాగ్నిలో నన్ను నేను దహించుకుంటాను. సతీవద్దు. సతీ!